วัสดีครับพ่อแม่พี่น้อง ตอนเที่ยงเราบ่ได้อัดนะ บ่ได้อัดคลิปลง ก็เลยมาอัดตอนแลง อ่อมกระดูกหมู ส้มตำ แซ่บๆ ข้าวจานเดียว หมดบ่หมด ค่อยว่ากัน คอมเมนต์มา เอาละ ลูกน้อยๆ เดียววะ ไปกินบ่ ถ้าเขาบอก ต่อไป ก็ยังใส่ได้ กระดูกอันเดียวพี่น้องเอ้ย ตัดสินใจยาก กระดูกอันเดียวนะ คนหนึ่งตัดสินใจ คนหนึ่งบ่อยากตัดสินใจ สรุป ดาดปาก ดาดปากผู้นั้น ดาดปากคนนี้ มาเข้าปากเจ้าของ หยังกินล่ะ คลิปนี้ก็จะบ่เอาหยังหลายพี่น้อง ผู้ใดบ่ทันได้ติดตามก็ฝากกดไลค์ กดแชร์ กดซับสไครบ์เด้อ ฝากติดตามกันไปเรื่อยๆ เรื่อยๆ ผู้ใดบ่ทันได้ติดตามก็เข้ามา ฝากชม ฝากนำกัน บ่เคยเฮ็ดจักเทื่อก็สิลองเฮ็ด มันไปถึงจุดหมายนี่ เฮาต้องเฮ็ดให้ได้ อันนี้สงกรานต์นี่ก็สิได้กลับบ้าน สิถ่ายแบบคลิปยาวๆ เลย แถวเคยไป แถวป่า แถวทางเคยไป เดี๋ยวสิถ่ายมาให้หมด ถ่ายบ่หมดก็อยู่ในเมืองแหละ เมืองสารวัน บ่ได้เข้าหรอก ถ่ายแถวทุ่งไร่ทุ่งนา ไปหากินข้าวอยู่ป่า สงกรานต์นี่ ได้เห็นแน่ๆ ส่ำนี้ก็บ่หยังหลาย บ๊ายบายพี่น้อง สวัสดีครับพ่อแม่พี่น้อง ตอนเที่ยงเราบ่ได้อัดนะ บ่ได้อัดคลิปลง ก็เลยมาอัดตอนแลง อ่อมกระดูกหมู ส้มตำ